สุดสดปนปนอักเนงานที่ลูกครูปตอลมหัดเล็กดับใบเทียนนักนเรียนกับซองปีกนัดสำหรับปนปนหน้าตีประบายอ่ะจังลมหัดเล็กดับใบนี่ก็เอาดักจีพอลกุญตาจังบนนังเทอร์ลมหัดเล็กเล็กดับใบนี่ลมหัดเล็กดับใบนี่ดาวตรงจอชอโจโชนี่ลูกครูสังคมถามปนบานมือปีกตรงกอคอกโคนึงรุ่ยเฮยนะสังคมถามปนบานมือนั่งเฮยนึงบานเทอร์ตรงงอจังกรอยตรงงอลูกดักกระแจลูกปนก็บานเทอร์รุ่ยเฮยได้นะจังเทอร์ลมหัดนี่คือเวียหลุมน้อมเวียเสดียงตั้งนั่งตั้งได้การทาเวียแบบไทม์ติ๊กเอาเยื่อช่วยกัดกัดพิจารณาอินเชิงลมหัดนี่เวียปังไปแต่เลือดรูปมนต์นั้นโอนถอยช้ารูปมนต์อากระเรดอกเบกระเรอากระเรดอกเบกระเรอากระเรดอกเบกระเรนี่เวียเชี่ยตุ่มรงผลเลียดลมหัดนั้นก็เอาดัดจีพอลกุ้งกระตายังใบรูปมนต์เวียรูปมนต์เวียจีพอลกุ้งกระตาคือบานอาดอกเบกระตาอาโบบ่จังปอนเตอฉบับรูปมนต์นั่งฉบับรูปมนต์นั่งให้ยังធ្វើลมหัดទៅបានដោយស្រួលហើយយើងចេះយើងចេះថ្លឹងថ្លែងចេះលៃតម្លៃដែលត្រូវនឹងទូ A ទូ B អញ្ចឹងតើយើងចាប់ផ្ដើមដាក់តុងកអាណែតុងចដាក់ថាដោះដាក់ជាផលគុណតាអញ្ចឹងបងចាប់ផ្ដើមធ្វើណាតើយើងធ្វើម៉េចអញ្ចឹងលោកគ្រូថាលោកគ្រូថាលំហាត់អស់ហ្នឹងចូលរូបមន្តនេះប្រើតាមរូបមន្តអាដកអាការ៉េដកបេការ៉េស្មើអាដកបេតាអបបេប៉ុន្តែដល់ពេលយើងមើលអត់ឃើញអត់ឃើញចូលរូបមន្តហ្នឹងសោះអញ្ចឹងធ្វើម៉េចអញ្ចឹងយើងមើលអ្វីដែលដាក់ជាផលគុណកតាអ្វីដែលយើងចាប់ជាកតារួមបានយើងចាប់វាសិនចាំមើលវាដើរដល់ដំណាក់កាលយើងដើរមួយជំហានគិតមួយជំហានណាអូនមើលអានេះលេខ80ហើយនិងលេខ5អូនមើលមេគុណវាអាចយកលេខណាជាកតាបានជាផលគុណកតាបានប្រកាសជាយកបានលេខ5ត្រូវណាប្រកាសជាយកបានលេខ5អញ្ចឹងយើងទាញលេខ5ជាកតាមួយហើយចាំមើលអធិអអធិ x មើលមើលអធិ x មានអធិ x នេះអាចយក x ជាកតាអាចយក x ជាកតាត្រូវហើយណាអញ្ចឹងត្រូវរកអាហ្នឹងហើយអាដើម្បីដាក់ជាផលគុណកតាហ្នឹងយកអាហ្នឹងអាហ្នឹង 80x ហើយនឹង 5x គូបហ្នឹងត្រូវរកតួចែករួមវារកតួចែករួមធំផុតរបស់វារកតួចែករួមធំផុតរវាង 5x គូបហើយនឹង 80x អញ្ចឹងដល់ពេលយើងឃើញតួចែករួមវាយើងយកអាតួចែកហ្នឹងដាក់ជាផលគុណកតាអានឹងឲ្យតួចែករួមមានន័យថាយកអានឹងចែកនឹង 5x យកអានេះចែក 5x ឲ្យ 5x នៅជាផលគុណកតាខាងក្រៅអញ្ចឹងអានេះតួទី1ចែកនឹង 5x នឹងមិនសល់ x ការ៉េត្រូវទេអូន 80x យើងចែកនឹង 5x 80x ចែកនឹង 5x យកជាកតានឹងមានន័យថាចែកអូនណា80នឹងចែកនឹង 5x ទៅវា 80x ចែកនឹង 5x យក80ចែកនឹង5វាបាន16ណា16នេះដល់ពេលដល់កន្លែងនេះដល់កន្លែងនេះត្រឹមនេះបងមើលអានេះបងនឹងចំមៃឃើញការលំហាត់តុងកលំហាត់តុងកដែរលំហាត់លេខ13ហ្នឹងដែរប៉ុន្តែចំណុចកនឹងកបងឃើញអាហ្នឹង x ការ៉េដកប្រមាណកាលហ្នឹង a ការ៉េដក25ទៅអាហ្នឹងអញ្ចឹងអាហ្នឹងយើងបំលែងលេខ25ទៅជា5ការ៉េដល់ពេលអានេះលេខ16យើងមិនអាចបំលែងវាទៅជា4ការ៉េបានអញ្ចឹងវាទៅជា 5x កតា x ការ៉េដក4ការ៉េនេះធ្វើតែក្នុងវងចរអានេះ 5x នេះយើងសរសេរដដែលអញ្ចឹងលំហាត់នេះចប់ត្រឹមហ្នឹងហើយ 5x កតាថាមកអូននិយាយមុនលោកគ្រូមកឆ្លើយមកអញ្ចឹងបងប្អូនបានចេះលំហាត់កខកខងហ្នឹងមកអានេះមកដាក់ចម្លើយយកអត់ពិបាកទេណា sorry អឺត្រូវហើយអានេះ4 16 4ការ៉េដាក់លេខ4កតា x + 4ចប់ងាយងាយផុតគាត់ថាងាយទេបងប្អូនជាយាមើលធ្វើតាមលោកគ្រូទៅងាយហើយឥឡូវយើងបន្តមកទៀតយើងចូលដល់ទុំឆណាឥឡូវឆហើយទៅសេវិធានដើមវាមកឆអូនមើលហ្នឹងអូនចេះឆ្នៃឆ្នៃឲ្យចូលរៀងឲ្យចូលរូបមន្តឲ្យចូល A ការ៉េដក B ការ៉េអញ្ចឹងយើងក៏លេខមកឃើញតួ A នៅតែតួ A បងប្អូនឆ្លើយថាលោកគ្រូសួរថាតួ A ស្មើម៉ាត់បងប្អូនឆ្លើយតួ A 4 តេខុសអត់ត្រូវទេព្រោះលេខ4នេះវាអត់មានអីការ៉េអញ្ចឹងយើងត្រូវតែទៅសេវាចេះ4តេហ្នឹងយើងអាចសរសេរទៅជា2តេការ៉េនេះក្តោបចេះបានទេអូនអញ្ចឹងឬក៏ចង់ឲ្យលោកគ្រូញែកមិនបានសេរទៅចឹងបានទៀតអាលេខ4នេះអាលេខ4នេះវាមិនដូរទៅជា2ការ៉េមែនអត់ហោតេហ្នឹងវាក៏ការ៉េការ៉េហើយក៏ការ៉េបែបហ្នឹងការ៉េទាំង2តួបែបហ្នឹងគេក្តោបដាក់វងចកដាក់ការ៉េតែមួយដងហ្នឹងបានហើយការ៉េតែមួយតួបានដាក់ការ៉េសរុបឲ្យសង្កត់អាហ្នឹងឲ្យទៅជាមួយតួ2តេហ្នឹងចាត់ទុកថាទៅជាតួ A ណាដូចគ្នាដែរនេះក៏ចឹងដែរ ax ហ្នឹងយើងអាចសរសេរទៅជា ax នេះ a ការ៉េ x ការ៉េនេះសរសេរទៅជា ax ចេះក្តោបការ៉េចេះ
จังยืนเตาใหญ่จังอ่ะจังบานโอนอาชลายบานฮะตัวอาเล็กมันตัวอาคือปีเตตัวเบเล็กมันตัวเบคืออาเอกจังอาจะเซอาดอกเบกตาบกเบบานอากระเรดอกเบกระเรสมาอาดอกเบกตาบกเบจังเวเตอร์เจตัวอายังชลายหายตัวอาเวปีเตยังเซปีเตดอกอาเอกกตาปีเตอาบกเบอะไรนั่งอาบกเบบกอาเอกนั่งอาดอกเบกตาบกเบจบงี้สู้เลยอย่างนี้เนาะไม่เจอแล้วเจอดาวตุ้มโจต่อไอ้ทเวมนต์หรือกบ้านเนี่ยทเวบ้านหรือกูสิงคำทาบโอ้ประกอบจะทเวบ้านนะโยจังไงไอ้เต้ลมหัดสู้สู้หนึ่งคนตายเอาแจ็คไปสู้นั่งอ่ะก็มามันอาสู้นั่งหายนั่งมันแจ็คเตียนเรียนโอนเถอะโยจะตกดับมือสับครูให้ทเวตามการนำมือประดาทเวประดาทเวมือครูประดาจังคือแจ็คให้นะไอ้บัตรไทยเยอะเหมือนตอนสักฉบับเยอะบัตรสต็อปสั้นเยอะตัวเซครูนไอหลังวิ่งตัวเซเอาฉบับเอาเกิดมีอารมณ์ท่าเยอะแจ๊ะเยอะไอตัวเซบ้านนะจังสมาร์ไอออนเธอชนายอย่างนั้นเธอเลยอย่างนั้นเนี่ยเลยล็อกด้วยอ่ะเลยยังตรงชอยังบนมาเล็กบุญเตะกระไรนี่หรือบุญเซตัวจีปีเตะกระไรปีเตะเลิกจีกระไรจังอ่ะนั้นก็โดนเนี่ยนะเนี่ยโอนโยละนั้นโอนไอเทือนนั้นมาแต่ได้ลมนวมแต่ได้จังลมฮัตเกตไม่บันสุดฮะจะไม่มาเกิดได้แต่ได้แต่ได้เอาโอนสตอร์เอาโอนสตอร์อันนั้นทัวร์สตอร์เอาถนักถนักตัวแจ้ให้ก็เอาไงเขาตัวจูบเตี้ยยังประมาณจังใส่ผมบ้วนโอนตัวเซตัวชีลิกผมเปิลใส่บ้วนผู้ใส่บ้วนนั่งเปิลกระเร้อนะยังถอยชิบะฮาชิมด้วนได้กระเร้นั่งฟ้องก็เอาเกิดได้เลยตัวอัดดังท่าใส่บ้วนเล็กแมนกระเร้ยังอัดเจชนายนั่งเวียประมาณนั่งได้จ้านั่งเรื่องเวียชีอุปสรรคมวยได้ใส่บ้วนอัดดังเล็กแมนกระเร้จังไซบุญเปิลกระเรดอปเบกระเรนี่ดอปกระเรกระเรดิกเนปดอปตัวจีกระเรจังอุดยไหลหรือหูเพียบนั่งไงนะมาเพย์ปรามยังเซบานปรามกระเรจังบานนะปั้นนั่งก่อนหรือหูเซบานปั้นนั่งโอนไอตีจมลอยบานนะทามวัดอะไรสมัยกึศสมัยกึศนกเจ็ดมาโอนสมัยกึศจมลอยวิ่งหมานดอกหมานกระตาหมานดอกหมานวิ่งดังจมลอยวิ่งดังเจงปีกระตาพอคนกระตาไปเจงปีกระตาเนี่ยไปเจงปีกระตาจังโอนสะสมัยมือบานไซไซบานไอ้ทามันนะมันบานผมเปิลเบ้ดอกปรามกระตาผมเปิลเบ้โบกปรามอ่ะปีนั่งเวียฉลักเนี้ยเล็กแต่ได้เซ่แต่ได้ก็น่ะสัญญาฉลักเนี้ยจะจับตรงโจลมหัดดอกเงี้ยนะอ่ะแล้วโจเราตรงโชตรงโชเนี่ยด่านี้มันนะจัดกระไรจังเติมมกอ้อเติมมกอ้อหรือมือเติมมกอ้อหรือดักสัญญาสมาร์ทจะขอมาหน้าหนังอ่ะจังอันนี้ก็น่ะเวียท่าการมุนยังปีตัวปีตัวเจ๊ยังออกมาเราหูบัดบัดสอเบยังมาเพย์ปรามไอ้กระเรอนายจะเซบานนี่ก่อนนั้นเนี่ยโดยรวมนอมด้วยเนี่ยสายบุญเจ๊เนี่ยบุญเตะกระเรเจ๊อนายจะเซบานเนี่ยนั้นดอกเปตัวใบตัวใบตัวก็ยังนอจะเซบานเวียแต่ได้เลยมาเพย์ปรามเซบานปรามกระเรมันเถอะปรามก็กระเรปรามก็กระเรไอ้ก็กระเรเบย์ก็กระเรอาจารย์กระเรแต่ใบตัวแบบนั้นเกอดักกระเรแต่ใบตัวเต้กีดาวไปโอ้นะถอยจามันนั้นนะแต่ดาวดักสลบดาวดักสลบมาจังอ่ะถอยเอานะเนาะโดยที่ได้ลิบบุญมันกระเรลิบบุญปีกระเรเตเวียกกระเรจัดเวียกกระเรจังเกดาวเวียดักกระเรสลบจังอาชลายบานะจังจอบไปจมลอยวิจอบถึงนั้นจอบถึงนั้นโอ้ดักมาดักลูกหูมาจังลูกใบได้นะดับบานนะอาดอกเบกตาบกเบอันนี้อากระเร่บรรทายกันตัวอาอุ่นชลายมาตัวอาเล็กประมาณตัวอาเล็กมานนตัวอาคือปรามเอ็กเบเถอะปรามเอ็กเบตัวเบเล็กมานตัวเบคือปีเตจัดไม่ได้จังหรือกูเซ่หม้อใครอยู่ในเซ่จังปรามเอ็กเบเนี่ยนั่นตัวอาตัวอาดอกเบเนี่ยดอกแกเซ่อาดอกเบเวียตุปีปีเตจัดเซเล็กปีให้อซอจัดนึกก็มอยโดยเนี้ยนะอยากจะลองเนี้ยไอ้เตี้ยตัวอาดอกเบกับตาบกเบสำคัญสำคัญลมหัดนั้นหรือจองเอาเยื่อแจ้มือจับโอนแจ้มือตัวอาตัวอาเต่าหนึ่งเล็กประมาณตัวเบเต่าหนึ่งเล็กประมาณแล้วแจ้มือแจ้เลือกด่าแจ้จังยื่อเต่าเยื่อแจ้นะลมหัดนั้นจังปรามเอ็กเบบกปีเตจัดนี่ปีเตจัดโอเคจับลมหัดเมียนแบบปนังนะไม่ได้อ้น
มียนปัญหาจำงอไหลนาเมียนไหลนามันต้อนเมื่อปนเมื่อต่างอ่านนั่งหลังเว้ยนะเทอร์เรียนเทอร์หลังเว้ยจังเมื่อหายนั่งนะเมื่อหายนั่งลูกหูสมน้องโปไอโปนเทอร์หลังเว้ยสต็อปวิดีโอลูกหูไอจะเซจิกระดังกุยกุมเชลละกุยเรียนกุมเชลเตียงใบเตียงเพิ่มมาคือเทอร์เรียนยอดเจนี่ไอหลงหัดนี่แต่งอ่านนี่บ่โอนโอนตีผมบวนก่อนเราสเตอร์อัดตอนเราแจ้ประมาณโอนมือตีผมใบในเตอร์กรมประกันเรียนกรมกระถางลมหัดตีผมใบจังยองตีผมบวนนั้นมาเรียนตีผมใบอ่อนเหม็นนี่ลมหัดตีผมบวนตีผมใบลมหัดนั้นสมาร์คเนี่ยโอนเชื่อสะยอดเพิ่มตีผมบวนหัดตีผมบวนยังมาคลังคลายมือตีผมใบหนึ่งมั้งปมลมหัดโดยที่นี่สะเดียงคันนี่สมาร์คเนี่ยขณะกำรัดลมหัดสมาร์คเนี่ยลมหัดดับพอกุญตาหนึ่งจังโอนตัวแจ้ให้จังโดยที่นี่ได้โอนเรียนตีผมใบโอนอ่านแจ้นั้นสมาร์นครูนไอ้เจ้าตีมบุญนั่งได้ตีมบุญลมหัดชนะตีมบุญนั่งก็เจ้าได้จังโอนเจ้าลมหัดเตียงประมาณได้ลูกบ้านนี้ตัวดอกสไลลมหัดตีมบุญได้เปียกปอนอ่ะเรื่องอ่ะนั่งโอนไอ้ดอกสไลบ้านดึกนี่เจ้าดึกนี่นะจังปนังเจ้าเนี่ยเมียนปัญหามันตอนจมงอกไรนะโอนไอ้คำมันสู้ลูกนั่งกรอบในบ้านนะให้จุนโปสำนางอ๋อสกเพียบอ๋อจุนจุบเนี่ยเนื้อวิตโอกรอย